హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, మీరు కనుక ఫస్ట్ టైం నా ఛానల్లోకి వచ్చినట్టయితే నా ఛానల్లో వీడియోస్ అని చూడండి. అవి కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి. ఆ తర్వాత నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. నేను వీడియో పెట్టగానే మీకు రావాలనుకుంటే నోటిఫికేషన్ బార్ని ఆన్లో పెట్టుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. ఈ వీడియో ఎలా ఉందో కామెంట్ చేయడం మర్చిపోకండి. ఫ్రెండ్స్, ఇక మన లోపలికి వెళ్తే ఈరోజు మీకు నేను ఫిషింగ్ హార్బర్ చూపించబోతున్నాను. అక్కడ ఏ ఫిష్ ఉన్నాయో చూపించబోతున్నాను. మీరు తమిళనాడులో చూసి ఉండొచ్చు ఏ ఫిష్ కొన్నామో, ఆ ఫిష్ కూడా చూపిస్తాను. ఇంకా మీకు అక్కడ వాళ్ళని అడిగాను ఫిషెస్ ఏ బాగున్నాయని చెప్పేసి. వాళ్ళైతే పెద్దగా రెస్పాండ్ అవ్వలేదు. సో అని చెప్పేసి మనకు తెలిసిన ఒక చేపను కొన్నాం అనమాట. ఆ చేప ఏంటో కూడా చూపిస్తాను. ఇంకా చేప ఏంటో కూడా చెప్తాను. ఇంకా రకరకాల చేపలు ఉన్నాయి. ఆ రకరకాల చేపలన్నీ కూడా చూపిస్తాను. తర్వాత మీకైతే కొన్ని సంఘటనలు జరిగాయి. ఆ సంఘటనల గురించి చెప్తాను అనమాట. సో ఇక వ్లాగ్లోకి వెళ్దాం. సో ఫ్రెండ్స్, నిన్నైతే మనం ఎక్కడితో వ్లాగ్ని అయితే ఎండ్ చేసాం. ఈరోజు ఇక్కడ నుంచి మళ్ళీ స్టార్ట్ చేస్తాం అనమాట. ఇప్పుడు మనం ఫిషింగ్ హార్బర్ లోపలికి వెళ్ళబోతున్నాం. ఫిషింగ్ హార్బర్ లోపలికి వెళ్ళి అక్కడ ఏ ఫిష్ ఉన్నాయో చూద్దాం. యాక్చువల్గా మీరు ఫస్ట్ వీడియో చూసారు కదా, ఆ వీడియోలో మొత్తం ఎక్స్ప్లెయిన్ చేశాను. కానీ ఏమైందంటే మనకి వాయిస్ వెనకాల బ్యాక్గ్రౌండ్ మొత్తం ఎక్కువ నాయిస్ వచ్చింది. వాయిస్ చిన్నగా వచ్చింది. మీరు ఇబ్బంది పడతారని చెప్పేసి నేను మళ్ళీ వాయిస్ ఓవర్ ఇచ్చాను అనమాట. నేనైతే ఆల్మోస్ట్ వాయిస్ సింక్ చేయని ట్రై చేశాను, బట్ సింక్ అవ్వలేదన్నమాట. సో ఇక మనం ఫిషింగ్ హార్బర్లోకి వెళ్తున్నాం. ఈ వ్లాగ్ నేను ఇంతకుముందు ఆల్రెడీ చేశాను. అంటే ఫిషింగ్ హార్బర్లో ఫిషెస్ చూపించలేదు, కానీ హార్బర్ మొత్తం చూపించాను అనమాట. ఈ ప్లేస్ అని చూపించాను. ఆ వ్లాగ్ డిస్క్రిప్షన్లో ఉంటుంది, కుదిరితే చూడండి. ఇంకా మనమైతే ఇక్కడ బైక్ పార్క్ చేసి లోపలికి వెళ్తే చాలా బెటర్. మనకి స్టార్టింగ్లోనే లెఫ్ట్ సైడ్లోనే ఫిషింగ్ హార్బర్ అనేది ఉంటుంది. కానీ మనం ఫిషింగ్ హార్బర్ లోపలికి వెళ్ళకుండా కొంచెం ముందుకు వెళ్తే మనకి షిప్సే కనబడతాయి అనమాట. షిప్స్ అంటే పడవలే కనబడతాయి. ఇంకా మనకి ఎండు చేపలు కనబడతాయి అనమాట. అవి చూడొచ్చు. అవి చూసాక మనం ఫిషింగ్ హార్బర్లోకి వెళ్దాం. అంటే మనకి పచ్చి చేపలు ఉంటాయి కదా, వండుకొని తినేవి, అవి చూపిస్తాను అనమాట. మనకి ఎంట్రన్స్లోనే ఇలా ఉంటాయి. ఎలా అంటే మనకి చాలా షాప్స్ పక్కన అమ్ముతుంటారు అనమాట. కానీ నేను వెళ్ళింది 10:30కి. ఈ టైంకి వెళ్తే మీకు ప్రైసెస్ ఎక్కువ ఉంటాయి. అదే మీరు ఎర్లీ మార్నింగ్ 7 to 9 కాదు 7 to 8 ఆ టైంకి వెళ్తే మీకు తక్కువ ప్రైస్లో చాలా మంచి చేపలు దొరుకుతాయి. మీకు ఎంట్రన్స్లో లెఫ్ట్ సైడ్లో వేచి చూసారా, అలా లోపలికి వెళ్తే మీరు పచ్చి చేపలు కొనుక్కు వెళ్తారు. సో మీరు ఎప్పుడు వెళ్ళినా ఒక్కదారి మాత్రం కొనుక్కండి. 4-5 చోట్ల కొనుక్కోవడం బెటర్ అనమాట. నేనైతే నియర్లీ 4 షాపులు అడిగాను. 4 షాపుల్లో అడిగి ఎక్కడ తక్కువ అక్కడే కొనుక్కున్నాను అనమాట. అక్కడ ఎలా అంటే మనల్ని అడిగితే మనకి చాలా ఎక్కువ రేట్ చెప్తారు. నేను మీకు చెప్తాను చూడండి, వీడియో మొత్తం చూపిస్తాను అనమాట. మొత్తంలో చూడండి. మీరు కానీ ఎప్పుడైనా ఫిషింగ్ హార్బర్కి వెళ్ళాలనుకుంటే ఈ వీడియో చూడండి. అప్పుడు మీకు తెలుస్తుంది ఎలా కొనాలో చేపలు అక్కడ. అంటే నాకు పెద్దగా తెలుసని నేను చెప్పను, కానీ నాకు తెలిసింది నేను చెప్తున్నాను అనమాట. ఇంకా మనమైతే ఇలా ముందుకు వెళ్దాం. ఫస్ట్ అయితే ఎండు చేపలు ఉన్నాయి, ఎండు చేపలు చూద్దాం. ఆ తర్వాత లోపలికి వెళ్ళి పచ్చి చేపలు చూసిన తర్వాత ఏదో చేప కొనుక్కొని వెళ్ళిపోదాం. నేనైతే వంజరం కానీ లేదా కోణం కానీ కొందాం అనుకుంటున్నాను. సో చూడాలి మరి ఏవో ఎంత రేట్ ఉంటాయో. మీరు కనుక నేను ఎంత కొన్నానో గెస్ట్ చేయండి. నేను చివరిలో చెప్తాను ఎంత కొన్నానో. సో చీట్ చేయకుండా కామెంట్ చేయండి నేను ఎంత కొని ఉంటాను. సో ఇక మనం ముందుకు వెళ్తే మనకి ఇవన్నీ ఎండు చేపలు అనమాట. ఎండు చేపలను చూడొచ్చు. ఇంకా మనకి అక్కడ పాడాలు ఉన్నాయి, అవి కూడా చూడొచ్చు అనమాట. యాక్చువల్గా ఇదంతా కూడా మనకి ఫుల్ క్రౌడ్గా ఉంటుంది. కానీ మేము వచ్చింది 10:30 కాబట్టి 10:30 టైంలో ఎవరు పెద్దగా ఉంటారు, చాలా తక్కువ మంది ఉంటారు. పైగా మేము వెళ్ళింది మంగళవారం రోజు. మంగళవారం కూడా క్రౌడ్ తక్కువ ఉంటుంది. ఇంకా సండే వెళ్తే మాత్రం క్రౌడ్ మామూలుగా ఉండదు. సండే మ్యాక్సిమం ఒకసారి వెళ్ళని ట్రై చేస్తాను. వెళ్ళి అప్పుడు మీకు ఈ ప్లేస్ మొత్తం చూపిస్తాను అనమాట, సండే ఎలా ఉంటుందో. ఇంకా మనం సముద్రంలోకి వెళ్ళొచ్చు అనమాట. ఆ చివరన మనకి బోటింగ్ టూరిజం ఉంటుంది. సో వాళ్ళని కాంటాక్ట్ చేస్తే ఎంతో అమౌంట్ వేస్తే మనల్ని సముద్రంలో తీసుకెళ్తారు. అంటే చివరి దాకా తీసుకెళ్తారు, కొంచెం దూరం వరకు తీసుకెళ్తారు అనమాట చూడటానికి. సో ప్లాన్ చేసి మీకు అది కూడా చూపిస్తాను. సముద్రంలో పడవ జర్నీ ఎలా ఉంటుందో కూడా మీకు చూపిస్తాను అనమాట. సో చూసారు కదా, ఇవన్నీ ఎండు చేపలు. వాటి పేర్లు అయితే మాత్రం అడగండి, నాకు పెద్దగా వీటి పేర్లు తెలియదు అనమాట. ఎండు చేపలు మాత్రం తెలుసు. వీటిని అయితే నూనెలో వేపుకొని తింటారనమాట. మీరు అబ్జర్వ్ చేయొచ్చు, అక్కడ చాలా చేపలు ఉన్నాయి, చాలా రకరకాల చేపలు ఉన్నాయి. సో వాటిని కూర వండుకుంటారు, ఇంకా నూనెలో వేపుకొని కూడా తింటారనమాట. సో మీరు ఎలా తింటారో కామెంట్ చేయండి. మీకు ఏ ఎండు చేప అంటే ఇష్టమో కామెంట్ చేయండి. నేనైతే పెద్దగా చేపలు తిన్నాను, కానీ మా ఫ్రెండ్ అయితే చెప్పాడు వంజరం కానీ కోణం కానీ తిను, చాలా బాగుంటుందని చెప్పాడు అనమాట. సో వచ్చాం. నేనైతే రొయ్యలు కొందాం అనుకున్నాను, కానీ మేము ఇద్దరం కలిసి ఒక చేప అయితే కొనేసాం. సో ఏ చేప కొన్నామో జస్ట్ గెస్ చేయండి. అలా కొంచెం ముందుకు వెళ్ళాక వీడియోలోకి నేనైతే ఏ చేప కొన్నానో చూపిస్తాను, చెప్తా కూడా. ఇంకా మనం ముందుకు వెళ్తే మనకి ఇంకా ఈ పడవలు కనబడతాయి.
పెద్ద పెద్ద పడవలు, ఇంకా ఎండు చేపలు కూడా కనబడతాయి. మీకు ఉప్పు చేప కూడా చూపిస్తాను. ఆ ఉప్పు చేపలో ఉప్పేసి కలుపుతున్నారు, అది మొత్తం చూపిస్తాను అనమాట. అక్కడే నేను అడిగాను ఇక్కడ ఏ చేపలు ఉంటాయని చెప్పేసి, కానీ వాళ్ళైతే సరిగ్గా రెస్పాండ్ అవ్వలేదు. ఎందుకంటే వాళ్ళ పనుల్లో వాళ్ళు బిజీగా ఉంటారు. సో మనమే డిస్టర్బ్ చేయడం మంచిది కాదు, అందుకని చెప్పి సరిగ్గా రెస్పాండ్ అయ్యి ఉంటారని నేను అనుకుంటున్నాను. అయితే ఇక మనం ముందుకు వెళ్తే మనకి ఎండు చేపలు కనబడుతున్నాయి కదా. ఎండు చేపల మధ్యలో పచ్చి చేపలు కనబడతాయి. ఎండు చేపలు ఎలా తయారు చేస్తారో కూడా చూద్దాం. సో కోడికూర ఉప్పు చేప ఏదో అంటారు కదా, సిల్లిగారి ఉప్పు చేప, అదే పాడు ఉంటుంది. పాడు చాలా బాగుంటుంది. ఆ పాడు గుర్తొచ్చింది అనమాట ఈ ఉప్పు చేపను చూస్తే. మనకి లెఫ్ట్ సైడ్లో చూసుకుంటే ఇదంతా కూడా హార్బర్ అనమాట. అంటే షిప్స్ స్టోర్ చేస్తారు కదా, అది హార్బర్ అనమాట. ఆ ముందు చూసుకోవచ్చు, మనకి ముందు న్యాచురల్గానే ఏర్పడింది అంతా హార్బర్ అనమాట ఇది. సో అక్కడ అబ్జర్వ్ చేశారా, అక్కడ చేపలు వేసి ఉప్పు వేసి కలుపుతున్నారు. అప్పుడు మనకి ఉప్పు చేప అవుతుంది అనమాట. వీటిని ఎండబెడతారు. అది కూడా ఆయన తిప్పుతున్నారు, ఈయన చేపలు వేస్తున్నారు అనమాట. అందులో ఉప్పు ఉంది. సో చుట్టూ తిప్పితే మనకి ఆ చేపలకు ఉప్పు పడుతుంది, అప్పుడు ఉప్పు చేప అవుతుంది అనమాట. దాన్ని ఎండబెడతారు. ఇంకా మరి ఎలా వండుతారో మీకే తెలియాలి. మీకు తెలిస్తే కామెంట్ చేయండి. ఇక్కడ కూడా డిఫరెంట్ చేపలు ఉన్నాయి. నాకు తెలిసిన కొన్ని చేపల పేర్లు నేను చెప్తాను, మొత్తం అనేది నేను చెప్పలేను. ఎందుకంటే ఈ చేపల గురించి నాకు పెద్దగా తెలియదు, అందుకని చెప్పి నేను చెప్పలేకపోతున్నాను అనమాట. సో ఇక మనం ముందుకు వెళ్ళి అలా పచ్చి చేపలు చూసాం కదా, పచ్చి చేపలు చూద్దాం అనమాట. అక్కడ ఏ చేపలు ఉన్నాయో చూద్దాం. మనకి ఫిషింగ్ హార్బర్లో అన్ని చేపలు దొరుకుతాయి అంటారు, కానీ మనం వచ్చిన టైం సరైన టైం కాదనుకుంటా. అందుకే మనకి అన్ని చేపలు కనిపించలేదు. సముద్రంలోకి వెళ్తే ఎలా ఉంటుందో చూడాలి. మరి వెళ్దాం తొందరలోనే. వెళ్ళి ఎలా ఉంటుందో మీకు నా ఎక్స్పీరియన్స్ చెప్తాను. తర్వాత మీకు కూడా వ్యూస్ చూపిస్తాను అనమాట. ఇంకా మనం వెళ్ళిపోదాం లోపలికి, చేపలు అనేది కొనేద్దాం. మనైతే ఫిషింగ్ హార్బర్కి వచ్చాం. అంటే మనకి పచ్చి చేపలు అమ్ముతారు, అక్కడికి వచ్చాం అనమాట. ముందు నాకు కనిపిస్తున్నా చూసారా పడవలు, ఆ పడవల్లోనే మనకి తీసుకొస్తారు చేపల్ని. తీసుకొచ్చి ఇక్కడే మనకి మొత్తం అంతా జరుగుతుంది అనమాట. అంటే మనకి వేలంపాట జరుగుతుంది. వేలంపాటలో ఎవరైతే కొనుక్కుంటారో వాళ్ళు తీసుకెళ్ళి వాటిని బయట అమ్ముకుంటారు, లేదా అక్కడే అమ్ముతారు. ఇంకా హోటల్స్ కూడా ఎక్కడి నుంచి పంపిస్తారు. తర్వాత ఎవరైనా ఫంక్షన్స్ అవి చేశారనుకోండి, ఇక్కడికి వచ్చి కొనుక్కుంటారు అనమాట. ఎందుకంటే ఇక్కడ తక్కువ రేటుకి వస్తాయన్నమాట. అందుకని చెప్పేసి ఆల్మోస్ట్ ఇక్కడే కొనుక్కుంటారు. సో మనమైతే చూద్దాం. ఈ చేపలు అయితే కోనం చేపలంట. ఇవి చాలా బాగుంటాయని చెప్పేసి మా ఫ్రెండ్ చెప్పాడు. మీకు ఇందాక చెప్పా కదా, సేమ్ అలానే ఇక్కడ కూడా అవే చేపలు ఉన్నాయి. ఇంకా వంజరం కూడా ఉన్నాయి. వంజరాన్ని ఇంగ్లీష్లో కింగ్ ఫిష్ అంటారంట. సో ఇక్కడ కూడా వంజరం ఉంది. తర్వాత మనకి కోనం చేప ఉందన్నమాట. కోనం వంజరం రెండు ఆల్మోస్ట్ ఒకేలా ఉంటాయి. ఇంకా మనం ముందు చూసుకుంటే మనకి రొయ్యలు పీతలు ఉన్నాయన్నమాట. రొయ్యలు అయితే డిఫరెంట్ రొయ్యలు ఉన్నాయి, డిఫరెంట్ సైజెస్ ఉన్నాయి. ఇంకా మీరు అబ్జర్వ్ చేయొచ్చు, పీతలు కూడా ఉన్నాయి. ఇంకా ఇక్కడ చిన్న చిన్న చేపలు కూడా ఉన్నాయి అనమాట. రొయ్యలు అయితే చాలా కలర్లో ఉన్నాయి ఇక్కడ. బట్ ఇవి ఇందులో ఏవి ఫ్రెష్గా ఉన్నాయో ఏవి లేట్గా వచ్చిన చేపలు తెలియట్లేదు. కానీ చూడడానికి అయితే చాలా డిఫరెంట్గా ఉన్నాయి కదా. అక్కడ అడిగాను, కేజీ రొయ్యలు అంటే కేజీ కన్నా ఎక్కువ ఉంటాయంట ఆ గుంపు అంతా కూడా రొయ్యలు. అవి 700 చెప్పారు. ఇంకా ఇక్కడ అడిగాను అనమాట ఎంత చేపలు అని చెప్పేసి. 4 కనబడుతున్నాయి కదా, 1.800 చెప్పారు. ఆ చేప ఒకటి కేజీన్నర ఉంటుంది. కానీ మేము వేరే దగ్గర 2 కేజీల చేపని 600కి అడిగాం. సో బేరం జరుగుతుంది, కానీ బేరం జరక్క వెనక్కి వస్తాయి అనమాట. మీరు ఒకటే అబ్జర్వ్ చేయాలి, వాళ్ళు ఎంత రేట్ చెప్పినా మీరు ఏ రేట్ అనుకున్నారో రేట్కి అడగండి. వాళ్ళు నచ్చితే ఇస్తారు, లేకపోతే లేదు. మీరు వాళ్ళు రేట్ చెప్పిన తర్వాత మాత్రం వచ్చేయకండి. బేరం ఆడితే మనకి అక్కడ చేపలు తక్కువకి వస్తాయి, లేకపోతే మనకి చాలా ఎక్కువ రేట్కి చేపలు కొనుక్కోవాల్సి వస్తుంది అనమాట. ఇంకా అక్కడ ఇంకొక విషయం ఏంటంటే, మనల్ని ఏ విధంగానే చేపలు కొనిపించేలా చేస్తారు. సో మీకు నచ్చి ఆ చేపలు మీకు బాగా ఉంటాయని తెలిస్తేనే కొనుక్కోండి, లేదంటే మాత్రం మీరైతే నష్టపోతారనమాట. సో చేపలు కొనుక్కునేటప్పుడు బేరం ఆడండి. తర్వాత చేపలు ఏంటో తెలుసుకొని కొనండి. తెలుసుకోకుండా కొంటే మాత్రం మీరు నష్టపోతారు. మీకు చేపల గురించి తెలిస్తే పర్వాలేదు, తెలియకపోతే ప్రాబ్లం. సో నేనైతే అక్కడ కనిపిస్తుంది కదా చేపను కొన్నాను. ఆ చేప పేరే కోనం. 2 కేజీల చేప మా ఫ్రెండ్ నేను షేర్ చేసుకున్నాను అనమాట. చేప ప్రైస్ వచ్చేసి 700, చేయటానికి 30 రూపాయలు తీసుకున్నారు. ఇంకా కవర్లు వచ్చేసి 10 రూపాయలు, టోటల్ 740 రూపాయలు అయింది. సో ఇక్కడ మీరు చూసుకుంటే ఈ చేప వచ్చేసి మనకి వంజరం చేప అనమాట. ఇంకా లెఫ్ట్ సైడ్ చిన్న చేపలు ఉన్నాయి కదా, వాటి పేరు నాకు తెలియదు, మీకు తెలిస్తే చెప్పండి. ఇంకా ఈ చిన్న చిన్న చేపలు కనబడుతుంది చూసారా, వీటి పేర్లు నెత్తలు అనమాట. ఇంకా మనకి ఆ ఫోటోలో రైట్ సైడ్లో కనబడుతుంది చూసారా, ఆ చేప పేరే తెల్ల చందువ. ఇవే నాకు తెలుసుకున్న చేపల పేర్లు. ఫ్రెండ్స్, ఈ ఫిషింగ్ హార్బర్ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో కూడా మీకు నచ్చితే లైక్ చేయండి. ఇంకా మీ ఫ్రెండ్స్ ఆల్ మెంబర్స్కి చేసిన మాత్రం మర్చిపోకండి. తర్వాత నా ఛానల్ ఇప్పుడు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, ఇలా సపోర్ట్ చేస్తానండి. మంచి వీడియోస్ మీకు చూపిస్తాను. థ్యాంక్ యూ ఫ్రెండ్స్. ఈ వ్లాగ్ మీకు నచ్చినట్టయితే లైక్ చేయండి. ఇంకా మీ ఫ్రెండ్స్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయడం మాత్రం మర్చిపోకండి.
ఇప్పటిదాకా నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ యువర్ వాల్యుబుల్ సపోర్ట్. ఇలానే సపోర్ట్ చేస్తుంటారని కోరుకుంటున్నాను.